여기가 말이죠, 장작불 해장국집인데요. 아주 유명한 집이라고 해서 왔습니다. 맛집, 강화도의 유명한 맛집 장작불 해장국집. 예, 참나무를 땔감으로 해가지고 이렇게 장작불로 이렇게 말이죠, 유명한 장작불 해장국이랍니다. 볼볼 보세요. 이거 얼마나 맛있게 생겼습니까 이게. 밥도 안 먹고. 야, 일단 맛있게 보이네요. 예. 자, 어때요? 맛이? 맛있네. 예? 맛이 끝내줍니까? 예. 일단 지가 먹어보니까요, 뭐랄까, 시래기에다가 간도 들어가고 너무 맛있어요. 진짜 맛이 끝내줍니다. 네. 맛있어. 이게 말이죠, 시래기. 맛있습니다. 이렇게 많아요. 제가 맛집을 많이 다니는 편인데요, 오늘 강화도에 있는 장작불 해장국집은 정말 사람들이 많이 몰리는 이유가 있네요. 아주 술을 먹으면 숙취 해소에는 강화도 장작불 해장국이 저는 이거라고 생각합니다. 오늘 강화도 장작불 해장국집 대박 나십시오. 지금까지 NDN 방송이었습니다. 화이팅!